ఈ ఉపాధ్యాయ దినోత్సవాన్ని పురస్కరించుకుంటూ సన్మానం చేసినటువంటి ఉపాధ్యాయులకి సన్మానం చేసినటువంటి వనితా వాక్కు సంస్థకు అందులో ఉన్న అందరూ సభ్యులందరికీ కూడా ధన్యవాదాలు తెలియజేసుకుంటున్నాం. బాలికలు చదువుతో పాటు ఆత్మరక్షణ దిశగా ఉంటూ తమ వ్యక్తిత్వపు విలువలను చక్కగా పెంచుకుంటూ తమ జీవితాలని ఉన్నత స్థాయిలోకి పయనింపజేసుకునేలాగా ఉండాలని ఆకాంక్షిస్తూ వనితా వాక్కు చేస్తున్నటువంటి ప్రయత్నంలో అభినందనీయమని తెలియజేస్తూ బాలికలు యువతులుగా మారుతూ మహిళలుగా మన దేశ భవిష్యత్తును నిర్మించుకునేటువంటి క్రమంలో వాళ్ళు చాలా ఉన్నతంగా ఎదగాలని, అందుకు ముఖ్యంగా ఆత్మరక్షణ అనేటటువంటిది అవసరమనేటువంటి పాటుపడుతున్నటువంటి ఈ వనితా వాక్కు ద్వారా చేస్తున్నటువంటి కార్యక్రమాలు అభినందనీయమని తెలియజేస్తూ అందరం కూడా ఈ వైపుగా పయనించాలని, బాలికలకి మనం ఆసరగాను అండగాను ఉంటూ అందరూ మంచి వ్యక్తులుగా తీర్చిదిద్దుకునేలాగా మనం ఎంతో కృషి చేయాలని ఆకాంక్షిస్తూ మరోసారి అందరికీ కూడా ధన్యవాదాలు తెలియజేస్తాం.